부산대학교 병원 공동개발 수면의 질을 높여줄 혁신기구를 찾아서 부산대병원이 코골이 해결사를 선보입니다. 밤마다 심한 코골이로 고생하시거나 수면 중 무호흡증으로 어려움을 겪고 계신가요? 비오브레스는 부산대병원과 공동개발한 믿을 수 있는 기구로 코골이 문제를 혁신적으로 해결합니다. 관악기 운동 원리를 적용하여 수면 중 발생하는 호흡 문제를 효과적으로 완화시킵니다. 이 기구는 꾸준히 사용하면 안정적인 수면 환경 조성에 도움을 줍니다. 사용자들은 비오브레스를 사용한 후 코골이가 현저히 줄었다며 만족해하고 있습니다. 수면의 질이 눈에 띄게 개선되었다는 후기도 이어지고 있습니다. 부산대병원과 함께한 믿음직한 선택, 이제 코골이 해결사와 함께 새로운 아침을 맞이하세요.